살이 찌면 코골이가 생긴다. 앞서 말씀하셨지만 왠지 비만과도 연관이 있을 것 같거든요. 예, 당연합니다. 살이 찐다는 거는 외형적으로 봐서만 찌는 게 아니고요. 그 목 안쪽에서도 살이 쪄요. 그러니까 상기도 쪽 주변에 지방이 침착이 되면서 커지게 되니까 좁아지게 될 수가 있고요. 또 한 가지는 이제 복부 같은 데 비만이 생기면서 지방이 있게 되니까 수면을 할 때 눕게 되면 이것이 눌려가지고 숨을 쉬는 횡격막을 압박을 줄 수가 있어요. 네. 그러니까 호흡이 자유롭지가 않으니까 억지로 강한 호흡을 쓰게 되니까 그 무호흡증이나 코골이가 발생할 수가 있습니다. 네.